శని దశలో శని దోషానికి తైలాభిషేకం తెల్లదానం చేయిస్తే సరిపోతుందా? ఎలా పోతుందో అసలు శాస్త్ర ప్రమాణంలో ఉన్నదా? అవును, ఒక్క శని దశలోనే కాదు, ఈనాటి శని, అష్టమ శని, అర్ధాష్టమ శని, శని మహాదశ ఇలాంటి శని సంబంధమైన దోషాలకు, నవగ్రహాలకు సంబంధించిన దోషాలకు కూడా చేయాల్సిన పరిహారాలు స్మృతులతో పాటు జ్యోతిష్ శాస్త్రంలో కూడా చెప్పారు. ఈ విషయాలకు స్పష్టమైన శాస్త్ర ప్రమాణం అనేది ఉన్నది. ఆయా గ్రహ సంబంధమైన దోషాలు మనిషికి కలిగినప్పుడు నవగ్రహాలను ఉద్దేశించి చేయాల్సిన దోష పరిహార విధానాలు కూడా పురాణాలు, శాస్త్రాల్లో చెప్పారు. నవగ్రహాలకు ఆయా గ్రహాల కారకత్వం కలవి, గ్రహాలకు ఇష్టమైన పదార్థాలు, వస్త్రాలు, ధాన్య విశేషాలు, రత్న విశేషాలను కూడా శాస్త్రాల్లో వివరించారు. తిలము తైలానికి కారకుడు శనిదేవుడు కావడంతో ఆయన ఇష్టం కోసం తిలదానం, తైలాభిషేకం చేయాలని చెప్పారు. శనివారం నాడు నువ్వులు, మినుములు, బెల్లం, అన్నం, ఇనుము, నల్లని బట్టలు దానం చేయడం, శనిదేవత మంత్రాన్ని శనివారం నాడు జపించడం వల్ల ఆయన ప్రీతిని పొందవచ్చు. శనిశ్చర్య, నీవు తృప్తి పొందితే సామ్రాజ్యాన్నైనా ప్రసాదిస్తావు, కోపిస్తే సర్వసంపదలను తక్షణమే హరిస్తావు. దేవతలు, అసురులు, మానవులు, సిద్ధులు, విద్యాధరులు, నాగులు వీళ్ళంతా నీ చూపు పడితే సమూలంగా నాశనమవుతారు. బ్రహ్మ, ఇంద్రుడు, విష్ణువు మొదలైన వాళ్ళంతా కూడా శనిదేవుడి ప్రభావానికి లోబడిన వారే. ఇక సామాన్య మానవుల మాట చెప్పేదేముంటుంది అని పద్మపురాణంలో శని ప్రభావాన్ని వర్ణించారు. పద్మపురాణంలోని ఈ శని స్తోత్రానికి కర్త దశరథుడు. దీనికి సంబంధించి కూడా ఒక గాథ ఉంది. ఒకప్పుడు దశరథుని రాజ్యంలో తీవ్రమైన దుర్భిక్షం ఏర్పడింది. శనిగ్రహం రోహిణీ నక్షత్రంలో ప్రవేశించబోతున్నాడని, అందువల్లే క్షామం ఏర్పడిందని, దీన్ని అడ్డుకోవడం అసాధ్యమని పండితులు చెబుతారు. అలాగైతే శనిగ్రహాన్ని నిర్మూలించి ప్రజలకు క్షేమం కలిగిస్తానని దశరథుడు నిశ్చయించుకుంటాడు. తన రథంలో శనిగ్రహం పైకి యుద్ధానికి వెళ్తాడు దశరథుడు. శనిగ్రహంపై బాణ ప్రయోగం చేయబోతాడు. దశరథుడి ఆత్మశక్తికి శని సంతోషించి దశరథునిపై ప్రసన్నమవుతాడు. దశరథునికి అతడు కోరిన వరాలు ఇవ్వడానికి శనైశ్వరుడు ఒప్పుకుంటాడు. అప్పుడు దశరథుడు శని ప్రభావాన్ని వర్ణిస్తూ అనేక విధాలుగా శనైశ్వరుని స్తోత్రం చేశాడు. అందులోని శ్లోకాలే పద్మపురాణంలో ఉన్నాయి. శనైశ్వరుడు దశరథుని యందు ప్రసన్నుడై అతని రాజ్యానికి క్షామపీడ లేకుండా వరమిస్తాడు. అంతేకాదు, దశరథుడు చెప్పిన శని స్తోత్రాన్ని పఠించిన వారికి శనిగ్రహ దోషం నుంచి విముక్తులవుతారనే అనుగ్రహం కూడా ఇస్తాడు శని.